สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 1 ธันวาที่ผ่านมาค่ะพี่น้อง เจ๊ตาเข้าไปแค่ 5 ตัวเดียวเนาะ บนล่าง 252 ค่ะ 3 ตัวบน 22 ล่างค่ะ นี่ประวัติของเจ๊ตา รัฐบาลไทยค่ะ เขาวิ่งรูดตัวเดียว คือ 5 เนาะพี่น้อง รัฐบาลไทย โดนเนาะค่ะ รัฐบาลไทย กว่าจะออก 2 อาทิตย์จั่งออก เจ๊ตาก็เริ่มลงไปแล้วค่ะ มื้อนี้ก็เป็นวันที่ 7 แล้วเนาะ ลงแนวทางของเจ๊ตาพารวยค่ะ รัฐบาลไทย มาไปต่อกันวันที่ 16 ค่ะ ที่จะถึงนี้ค่ะ อีกบ่กี่มื้อดอกเนาะค่ะพี่น้อง เจ๊ตาลงให้ไปก่อน เอาไปพิจารณาไว้ หยิบจับลอตเตอรี่ไว้รัฐบาลไทยเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รัฐบาลไทย หยิบจับลอตเตอรี่กันได้เนาะ ซ้อมๆ เบิ่งเนาะพี่น้อง ได้มีเวลาหลายมื้อเนาะ มีเวลาหลายวันเนาะค่ะ รัฐบาลไทย เจ๊ตาให้วิ่งรูดค่ะ 4 กับ 2 ให้ 4 กับ 2 2 ตัว 4 หางค่ะ 47 46 24 25 3 ตัว 2 หางค่ะ 424 246 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 2 2 หางค่ะ 2 ตัวเจ๊ตาเน้นให้ 46 กับ 24 ค่ะ 3 ตัวเน้นหางเดียวค่ะ 424 424 ค่ะ หางเดียวเจ๊ตาเน้นให้เนาะค่ะ รัฐบาลไทยเนาะ ชอบกะจัด ขัดกะผ่านค่ะ รัฐบาลไทย ได้ซ้อมๆ เบิ่งหลายๆ มื้อ ไผจะตามต่อวันที่ 16 ธันวาค่ะ แคปหน้าจอไว้เนาะค่ะ ไปพิจารณาไว้ เจ๊ตาพารวยค่ะ เอาต่อไปค่ะ เลขล็อกอุดรค่ะ เอฟซีล็อกอุดรเป็นจั่งใดแน่ มีไผได้ไผหมานบ่ ล็อกอุดรเข้าเด้อค่ะ เข้าโต เข้า 3 ตัวบน เลขล็อกอุดร 252 ค่ะ เตรียมแคปหน้าจอค่ะพี่น้อง 2552 เนาะ 252 ค่ะ ของเพิ่นเข้า 25 2 ตัวบน 3 ตัวพี่น้องเอ้ย 252 เลขล็อกอุดร รัฐบาลไทยค่ะ เอาไผผ่านเข้ามาเห็นคลิปนี้พี่น้อง รัฐบาลไทยในช่องของเจ๊ตาเนาะ จะมี 4 เซียนค่ะ เจ๊ตาพารวย เลขล็อกอุดร อ.เพชร แล้วก็ ช.ชัยชาญค่ะ 4 เซียน รัฐบาลไทยค่ะคลิปนี้ เลขล็อกอุดรค่ะ เพิ่นแตก 3 ตัวเนาะ เข้าไป 3 ตัว 252 ค่ะ ล็อกอุดร วันที่ 1 ที่ผ่านมาค่ะพี่น้อง อ้าว ไผจะตามต่อพี่น้อง รัฐบาลไทยเลขล็อกอุดร ก็เตรียมแคปหน้าจอไว้ค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่น วิ่งรูดค่ะ เพิ่นวันที่ 16 เนาะ 7 กับ 2 2 ตัว 4 หางค่ะ 73 74 26 25 3 ตัวค่ะ 3 ตัว 2 หาง 274 726 วิ่งรูดค่ะ 7 วงกลมให้ 7 รอง 2 ค่ะ 3 ตัว เอ้ย 2 ตัวค่ะ เน้น 2 ตัว 73 26 726 ค่ะ ไผจะไปต่อแคปหน้าจอกับเลขล็อกอุดรเนาะค่ะ รัฐบาลไทย เจ๊ตาลงให้ก่อนหลายมื้ออยู่ค่ะ ลงหลายมื้ออยู่ รัฐบาลไทย เจ๊ตาก็ทยอยลงไปเรื่อยๆ เนาะค่ะ หลายเซียนเนาะ มื้อนี้ก็วันที่ 7 แล้ว อีกบ่กี่มื้อดอกค่ะ รัฐบาลไทยเฮามีเวลาหยิบจับลอตเตอรี่กันไว้เนาะค่ะ แนวทางรัฐบาลไทย ชอบก็จัด ขัดก็ผ่านเนาะ ไปต่อค่ะ เป็นของไผ อ.เพชรค่ะ รัฐบาลไทยของ อ.เพชร วันที่ 1 ที่ผ่านมา อ.เพชรหลุดไปค่ะ บ่เข้าบ่เดิน กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ แทน อ.เพชร 252 ล่าง 22 ค่ะ วันที่ 1 ธันวาที่ผ่านมา อ.เพชรไม่ผ่านเนาะค่ะ บ่เข้า เจ๊ตาเป็นกำลังแรงใจให้ค่ะ มาไปใหม่ไปต่อกับ อ.เพชร วิ่งรูด พิจารณา เอฟซีเพิ่นเนาะ อ.เพชร แคปหน้าจอไว้ค่ะ รัฐบาลไทย อ.เพชรค่ะ วิ่งรูด 3 กับ 5 ค่ะ 3 กับ 5 สองตัวสี่หางค่ะ 38 37 51 52 สามตัวค่ะ สองหาง 352 538 วิ่งรูด 3 กับ 5 ค่ะ สองตัวค่ะ เน้นสองหาง 38 กับ 52 สองตัวเพิ่นเน้นเนาะค่ะ อ.เพชร สามตัวค่ะ 538 หางเดียว อ.เพชร รัฐบาลไทยค่ะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณ อ.เพชร หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รัฐบาลไทยค่ะ ของ อ.เพชร ชอบก็จัด ขัดก็ผ่านเนาะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นคลิปของเจ๊ตาเนาะค่ะ ยังบ่ทันกดติดตาม ถ้าชอบคลิปนี้เนาะค่ะ ชอบคลิปนี้รัฐบาลไทยในช่องของเจ๊ตาพารวยค่ะ ก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ กดกระดิ่งแจ้งเตือน ลงปุ๊บเห็นปั๊บค่ะ ลงปุ๊บได้เห็นปั๊บ กระดิ่งแจ้งเตือน เอาไปต่อค่ะ แคปหน้าจอเราไปต่อ ช.ชัยชาญค่ะ วันที่ 1 รัฐบาลไทยที่ผ่านมาเนาะค่ะ ช.ชัยชาญของเพิ่นก็หลุดไปค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญที่เพิ่นให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วันที่ 1 หลุดไป วันที่ 16 แนวทางใหม่มาแล้วค่ะ ไผชอบแนวทางของ ช.ชัยชาญเนาะ เอฟซีเพิ่นก็แคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้เอาไปลุ้นกัน เอาไปพิจารณา มีเวลาหลายมื้อเนาะค่ะ ซ่อมๆ เบิ่งๆ ลอตเตอรี่ไว้เนาะ ถ้าผู้ใดชอบเนาะค่ะ แนวทางของ ช.ชัยชาญ ชอบก็จัด ขัดก็ผ่านเนาะ วิ่งรูดค่ะ ช.ชัยชาญให้มา 1 กับ 6 สองตัวสี่หางค่ะ 13 12 65 64 สามตัวค่ะ สองหาง 164 613 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 1 กับ 6 วงกลมท่อกัน ช.ชัยชาญ สองตัวเน้นสองหางค่ะ 13 กับ 64 สามตัวค่ะ สามตัวเน้นหางเดียว 164 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญ รัฐบาลไทยเนาะค่ะ รัฐบาลไทยมีเวลาอีกหลายมื้ออยู่ค่ะ มีเวลาอีกหลายมื้อเนาะ แคปหน้าจอไว้เอาไปพิจารณาเบิ่งใส่กันกับหลายๆ เซียนเนาะค่ะ พิจารณาเอา ถ้าชอบแนวทางของผู้ใดเนาะ คลิปนี้ก็มีสี่เซียน กราบขอบคุณขอบคุณเอฟซีที่เข้ามาให้กำลังแรงใจเจ๊ตาค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยเนาะค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเด้อค่ะพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ